안녕하세요. 만천입니다. 와하 타이완 1차. 이야, 산 정상부위 쪽으로 채집을 왔습니다. 그런데 지금 6시 반이 좀 지났는데 이제 곧 등화를 밝힐 시간인데 보십시오 이거. 안개가 그냥 꽉 찼습니다. 이야, 여기 장소는 정말 대박입니다. 이 앞쪽으로 탁 트였고 여기가 정상입니다. 그러니까 맨 끝쪽에다가 이렇게 딱 등반을 설치했습니다. 와, 여기 날씨만 좀 완전 대박인데 어떨지 모르겠습니다. 어쨌든 등화 시작합니다. 타이완 2일차 등화 시작. 기대해 주십시오. 배터리를 이용해서 이렇게 등화를 합니다. 이 친구들은. 나는 또 이 집 전기를 쓰나 했더니 그게 아니라 이렇게 배터리를 이용해서 이렇게 또 등화를 하는군요. 오호, 재밌다. 아하. 오호, 첫 번째 곤충은 우리나라로 말하면 별줄 풍뎅이 같은 거죠. 아하, 로텔리다에가 한 마리 날라왔습니다. 오, 이 불에 옵니다. 와, 재밌다. 나 의심했었는데 이 별이 날라옵니다. 오케이. 울라방. 이야, 멋있다. 오, 멜론티다에 이거 얘도 불이 날라오는구나. 이야, 좋아. 야, 이 등화에 날라오네. 이거 재밌는데? 오케이, 좋아. 개치하겠습니다. 인재들, 나방들 날라오기 시작했습니다. 오호, 이 등화에 날라온다는 게 좀 재밌지만은 어쨌든 간에 뭐 이 친구가 경험에 의해서 하는 거니까는 인정. 대한 커다란 멜론티데가 또 한 마리 날라왔습니다. 오호, 멋있다. 우와, 타이완 기카다. 이야, 재밌다. 야, 귓전에서 뭐가 붕붕 거린다. 이거 뭐지? 잡고 싶은데 분명히 비틀인데. 야, 하여간 키카다. 굿. 예쁘다. 이거 예쁘다. 와, 사이즈도 크고. 야, 역시 나방이 예쁘긴 해. 이 안개를 뚫고 나방들이 아주 많이 날라오기 시작했습니다. 이 등이 나방이 많이 날라오네. 생각외로. 아니면 여기에 나방이 많은데야. 어쨌든 생각외로 나방들이 지금 많이 날라옵니다. 나방을 좀 채집해 가도록 하겠습니다. 왜? 우리나라 게 아니잖아. 혹시 압니까? 자, 야, 이 등화 재밌다. 야, 갑충들이 날라오길 한번 기대해 봅니다. 나방 좋아하는 사람은 좋겠다. 나방만 엄청 오네 이거. 진짜. 하하. 오, 화려하다. 화려한 나방들이 많네 여기는. 넌 또 뭐야? 아이고, 이놈들 정말. 진짜 예쁜 나방들 많다. 와, 정말 화려하고 다양하고 특이하고 대만산 꽃술 제주 나방. 자식, 그렇지. 나방 많다. 나방 진짜 많다. 이야, 이거 간만에 나방 많이 날라왔네. 앞뒤로 그냥 잔뜩 붙어 있네 나방들이. 이야, 이 등이 나방 좋아하는 등인가 봐. 뭐 8시 되면은 뭐 많이 날라온다니까 한번 믿어보겠습니다. 이야, 색감 좋고 커다란 빨깍시. 자, 약속의 시간 8시가 됐습니다. 8시부터 날라온다 했으니까 한번 기대. 오, 이거 멋있다. 아하, 이거 한번 잡아야겠다. 똑병 준비. 이건 또 뭐냐? 이렇게 예쁠 수가 있어 이거? 이야, 정말 나방 진짜 이거 뭐. 와, 너무 예쁘다. 바람이 불어가지고 아씨. 이건 뭐야? 이거 멋있다. 이거 잡아야겠네. 한번 잡겠습니다. 이것은. 오호. 이놈 뭐야 이거? 야, 정말 끝내주네. 멋있다. 특이하다. 색깔. 이야. 자, 나방은 원 없이 보고 있습니다. 나방 진짜 원 없이 보고 있습니다. 그리고 또 몇 마리 잡기도 했습니다.
야, 진짜 많다. 자, 둘째 날은 등화 채집을 하고 있습니다. 등화 채집을 하고 있는데 여기까지 하고, 자, 2부에서는 갑충이 날라올 거를 저 가이드가 분명히 날라온다고 했는데 안 옵니다. 아이, 정말 한번 기대하면서 1부는 여기까지입니다. 자, 일단 식사를 좀 하고 2부는 계속되겠습니다. 아, 나방 진짜 많다. 예쁜 나방도 정말 많습니다. 진짜 어떻게 이렇게 예쁜 나방들이 많은 거야 도대체. 나방은 진짜 정말 다양합니다. 다양하고 멋집니다. 이것도 날개 피면 멋있을 것 같은데, 이야, 정말 다양하다. 자, 둘째 날 등화 채집 2부에서 뵙겠습니다. 와, 이곳은 바로 타이완입니다. 이야, 나방 정말 많어.